హలో, అందరూ ఎలా ఉన్నారు? ఈ వీడియోలో ఈ స్నో స్టార్మ్ వీకెండ్ ఈ 2 డేస్ ఏమేం చేసామో అవన్నీ ఈ వీడియోలో కవర్ చేద్దాము. సో మాకు ఫ్రైడే ఈవినింగే స్నో స్టార్ట్ అయిపోయింది. సో ఇది సాటర్డే మార్నింగ్ అనమాట. సాటర్డే మార్నింగ్ కాఫీతో స్టార్ట్ చేసాము. తర్వాత మా బ్రేక్ఫాస్ట్ వచ్చేసి పెసరట్టు. సో ఈ 2 డేస్ అన్నీ స్పెషల్స్ చేసుకొని తినాలి, ఎందుకంటే బయటికి వెళ్ళే పని లేదు. చక్కగా స్నో చూసుకుంటూ ఇంట్లో ఉండి అన్ని వంటలు చేసుకుంటూ సినిమాలు చూస్తా స్పెండ్ చేద్దామని చెప్పేసి మేమైతే డిసైడ్ అయిపోయాము. సో దానికి తగ్గట్టుగా మేము కావాల్సిన గ్రోసరీస్, వెజిటబుల్స్ అవన్నీ కూడా తెచ్చేసుకున్నాం ముందుగానే. సో మా సాటర్డే మార్నింగ్ బ్రేక్ఫాస్ట్ పెసరట్టు విత్ పల్లి అండ్ శనగపప్పు కొబ్బరి చట్నీతో తిన్నాము బ్రేక్ఫాస్టు. సో మా ప్రోటీన్ ప్యాక్డ్ బ్రేక్ఫాస్ట్ బాగా అయిపోయింది. దాని తర్వాత ఇంకా మేము బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత కొంతసేపు బయటికి వెళ్దాము. స్నో పడిపోయింది అప్పటికే ఒక 1 ఫుట్ దాకా స్నో పడిపోయింది. సో నేను ఇక్కడ చూపిస్తున్నాను. లోపల థర్మల్ ప్యాంట్, తర్వాత జాకెట్కి హుడీ ఉంది అండ్ గ్లౌజ్ ఇవన్నీ వేసుకొని మొత్తం ప్యాక్ చేసేసుకొని చక్కగా డబుల్ సాక్స్ వేసుకున్నాము, షూస్ కూడా. సో అవన్నీ వేసుకొని కొంతసేపు స్నోలో, అంటే మళ్ళీ రాదు కదా స్నో. ఇక్కడ ఓక్లహోమాలో ఎప్పుడో కానీ పడదు. సో పడ్డప్పుడే మనం ఎంజాయ్ చేయాలి. పైగా ఈసారి ఆల్మోస్ట్ 2 feet స్నో పడిందంట టోటల్గా ఈ వీకెండ్లో. సో కొంతసేపు స్నోలో స్పెండ్ చేద్దామని మొత్తానికి ధైర్యం చేసి మేమైతే బయటికి వెళ్ళాము. చాలా చల్లగా ఉంది అండ్ మాకు హోల్ సాటర్డే స్నో ఉందన్నమాట. సో ఇప్పుడు ఇంకా లైట్గా పడుతుంది, ఇంకా కొంతసేపు ఉంటే ఇంకా హెవీగా పడుతుందని చెప్పారు వెదర్లో. సో అందుకని ఇప్పుడే వెళ్దాము అని కానీ వచ్చి ఒక 5 minutes ఉండేసరికి బాగా చల్లగా అయిపోయినాయి కాళ్ళు చేతులన్నీ, ఎంత గ్లౌజ్ అన్నీ వేసుకున్నా కానీ. సో అందుకని మళ్ళీ లోపలికి వెళ్ళిపోయాము. మళ్ళీ కొంతసేపు బ్రేక్ తీసుకొని మళ్ళీ వద్దామని. అంటే కంటిన్యూస్గా కూడా ఉండలేము అనుకుంటాం కానీ స్నోలో చాలా కష్టము, ఎంత గ్లౌజ్ అన్నీ వేసుకున్నా కానీ. సో చూడటానికైతే చాలా అందంగా ఉంది, కానీ ఉండటం అయితే చాలా కష్టము. అండ్ మోర్ ఓవర్ చాలా చెప్తా ఉన్నారనమాట, ఎక్కువ స్నోలో తిరగద్దు, న్యూమోనియా అలాంటివన్నీ క్యాచ్ అవుతాయి. ప్లస్ చాలామంది ఈ చలికి కూడా చనిపోతున్నారు అని చెప్పేసి చాలా న్యూస్లు అవన్నీ వస్తూ ఉంటాయి కదా. సో అందుకని కొంచెము కేర్ఫుల్గానే ఉండాలి. సో మేము అందుకని వచ్చి ఒక 5 minutes స్పెండ్ చేసేసి మళ్ళీ లోపలికి వెళ్ళిపోయాము. మళ్ళీ ఒక బ్రేక్ తీసుకొని మళ్ళీ కొంతసేపు వార్మప్ అయ్యి మళ్ళీ బయటికి వద్దామని. సో మాకేంటంటే ఇప్పుడు అటువైపు కవర్ చేసాం కదా, సో ఇటువైపు వెళ్ళాలి ఇంకా. అండ్ ఇప్పుడు అయితే స్నో అయితే కొంచెము లూజ్గానే ఉంది. సో మనము ఇంకా బేసిక్గా ఇదేంటంటే ఇంకా రేపటికి కొంచెం గట్టి పడుతుంది అనమాట. గట్టి పడ్డాక ఇంకా స్లిడ్ అవుతుంది, అప్పుడు బాగా డేంజరస్. ఇప్పుడైతే అంత స్లిడ్ అవ్వదు, కానీ బాగా కూల్గా ఉంది టెంపరేచర్ అయితే. సో కాసేపు ఇంకా స్నోలో స్పెండ్ చేసాము. కొంచెము ఇంకా ఫొటోసు, కొంచెము బ్లాగింగ్ చేద్దామని కూడా బయటకు వచ్చాము. సో ఇక్కడ కూర్చొని ఇదేంటి స్నోమ్యాన్ని చేద్దామని ట్రై చేశాను, కానీ అది బాగా పలుచగా ఇదిగుందనమాట. సో అది కుదరలేదు స్నోమ్యాన్ని చేయటానికి. సో ఇలా మేము స్పెండ్ చేసాము. అండ్ మేము తప్ప మా అపార్ట్మెంట్ కాంప్లెక్స్లో ఎవ్వరూ బయట తిరగట్లేదు. సో మేమైతే ఇంకా ఒకసారి ఇక్కడ వాటర్ ఫాల్ చూడండి, అంతా మొత్తం గడ్డగట్టుకుపోయిందనమాట వాటర్ ఫాల్. ఇదేదో అన్నీ ఏం తెలియకుండా అయిపోయింది, మొత్తము ఫుల్ స్నో కార్పెట్ లాగా పడిపోయింది అంతా. అండ్ ఈ ఫోటోషూట్స్కి ఈ బ్యాక్ డ్రాప్ అయితే చాలా సూపర్గా ఉంటుంది. చాలామంది రీల్స్ పెడుతున్నారు కదా శారీస్ కట్టుకొని అట్లా, కానీ ఇంకా మేమైతే ఇంకా ధైర్యం అయితే చేయలేకపోయాము. సో కొంచెం సేపు మళ్ళీ ఇక్కడ స్పెండ్ చేసి కొంచెంసేపు ఆడుకొని, కాకపోతే స్నోలో చాలా ఫన్గా ఉంటుంది. ఇక్కడ చెట్ల మీద చూడండి ఎలా అంతా పడిపోయిందో మొత్తము. అదొక పెద్ద డిజైన్ లాగా ఉంది కదా. సో ఇవన్నీ
ఇక్కడ హరి మాత్రం నేను మాత్రం బయటికి రాను, నేను విండోలో నుండి ఎంజాయ్ చేస్తానని ఇక్కడ లోపల నుండి చూస్తూ ఉన్నారు. హరి మాత్రం బయటికి రాలేదు, ఈ స్నోలో నేను రిస్క్ తీసుకోను అని చెప్పేసి. సో కారు వైపర్స్ అందరూ పైకి పెట్టారు. సో ఫ్రీజ్ అయ్యి మళ్ళీ రేపటికి స్నో అంతా ఫ్రీజ్ అయిపోయి ఐస్ లాగా అయిపోద్ది కదా. సో అప్పుడు వైపర్స్ స్టక్ అయిపోయినట్టు అయితే అందుకని వైపర్స్ కొంచెం ఇలా పైకి పెడుతున్నారు అందరూ. సో మేము కూడా బయటకు వచ్చాము కదా, సో ఆ పని చేసాము. అండ్ ఇక్కడ మా వ్లాగింగ్ అవుతూ ఉంది, కొంచెం వ్లాగింగ్ అది చేసాము. అండ్ చూడటానికైతే చాలా బ్యూటిఫుల్గా ఉంది. ఈ చెట్టు కూడా ఈ బ్యాక్ డ్రాప్లో బాగుంది, అంత ఆకులన్నీ రాలిపోయినాయి చెట్టుకి. మీరు కూడా ఎంజాయ్ చేయండి చూసి. మినిట్స్ చల్ల ఉండొచ్చేసరికి ఫుల్ కాళ్ళన్నీ చేతులన్నీ చల్లగా అయిపోయినాయి, ఫ్రీజ్ అయిపోయినాయి అనమాట. సో రాగానే ఇంకా లోపలికి రాగానే మాకు ఒక 10 నిమిషాలు పట్టింది మళ్ళీ నార్మల్ టెంపరేచర్లోకి రావటానికి కాళ్ళు చేతులు. సో ముందు వేడివేడిగా హాట్ చాక్లెట్ తాగుదామని చెప్పేసి ముందు హాట్ చాక్లెట్ అయితే చేసుకున్నాము. హాట్ చాక్లెట్ చేయటం చాలా ఈజీ. మిల్క్లో చాక్లెట్ పౌడర్ అండ్ కొంచెం స్వీట్నెస్కి మేము హోమ్లో తయారు చేసుకున్న చాక్లెట్స్ ఉన్నాయి. అంటే అవి డేట్స్, కోకోనట్ మిల్క్ అండ్ చాక్లెట్ పౌడర్తో తయారు చేస్తాం ఇంట్లో. సో అవి కొంచెం వేసాము స్వీట్కి, లేదా కొంచెం కావాలంటే షుగర్ వేసుకోవచ్చు. సో చాక్లెట్ మిల్క్ వేడివేడిగా తయారు చేసుకొని తాగాము. అప్పుడు కానీ మాకు నార్మల్గా అనిపించలేదు. సో
చూడటానికి ఎంత బాగుంటుందో బయటికి స్పెండ్ చేస్తే మాత్రం అంత డేంజరస్గా ఉంది బయట వాతావరణం. సో స్టామ్ అంటే అంతే కదా, కంటిన్యూస్గా వస్తూ ఉంటుంది, పడతా ఉంటుంది. సో ఇంక ఇప్పుడు అరౌండ్ 12:30 అలా అయిపోయింది. ఇంక ఇప్పుడైతే బాగా హెవీగా పడుతుంది. యాక్చువల్గా ఇంకా ఇవాళ డే మొత్తం, సాటర్డే మొత్తము ఉంది మాకు స్నో స్టాము. సో ఇంకా లోపల నుండే చూసి ఎంజాయ్ చేద్దాం, ఇంకా బయటకైతే ఇంకా అసలు వెళ్ళొద్దు అని అనుకున్నాము. సో మాకు ముక్కులెంట కూడా బాగా నీళ్ళు కారిపోయినాయి, ఇంకా లైట్గా జలుబు చేసినట్టుగా కూడా అనిపించింది. సో ఇంకా బయటికి వెళ్ళొద్దు అని డిసైడ్ అయిపోయాము. సో ఇంట్లో నుండే చూసి ఇంకా ఎంజాయ్ చేస్తూ ఉన్నాము. సో లంచ్కి అయితే మేము ఆ రోజు యాక్చువల్గా ఈ 2 days అన్నీ స్పెషల్స్ చేసుకొని తినాలి అని చెప్పేసి డిసైడ్ అయ్యాం కదా. సో లంచ్కి ఆ రోజు మెనూ ఏంటంటే ఫిష్ కర్రీ అనమాట. సో ఫిష్ కర్రీ అది చేసుకొని లంచ్ ప్రిపరేషన్స్ స్టార్ట్ చేశాను. ఇక్కడ చూడండి ఎలా పెద్దగా వర్షంలాగే పడతా ఉంది, అండ్ స్నో ఫ్లేక్స్ కూడా బాగా పెద్దగా అయినాయి సైజు, అండ్ బాగా ఎక్కువగా కూడా పడతా ఉందన్నమాట. అసలు వర్షంలాగే పడతా ఉంది. కానీ ఇక్కడ ఏంటంటే మెయిన్ రోడ్స్ ఎప్పటికప్పుడు సాల్ట్ వేసి కరగబెట్టేస్తూ ఉంటారు. సో అందుకని రోడ్స్ బాగానే ఉంటాయి. కార్లు అయితే చూస్తున్నారు కదా అటు ఇటు వెళ్తానే ఉన్నాయి. అండ్ విత్ ఇన్ అపార్ట్మెంట్స్ లోపల కూడా ఈ వాక్వే పాత్ నడిచే దగ్గర అదంతా సాల్ట్ అది వేసినట్టున్నారు. సో నడవటానికి ప్రాబ్లం లేకుండా ఉంది. సో ఇక్కడ మా లంచ్ ప్రిపేర్ అయిపోయింది, వైట్ రైస్ విత్ ఫిష్ కర్రీ. అండ్ సో మేము ఫుల్గా ఫుడ్ అండ్ టీవీ సినిమాలు చూస్తా, షోస్ చూస్తా బాగా ఎంజాయ్ చేసాము. అండ్ బయటికి ఎక్కడికి వెళ్ళే పని లేదు అనుకున్నప్పుడు ఇంకా చాలా రిలాక్స్డ్గా ఉంటాం కదా. అండ్ ఆ రోజు ఈవినింగ్ నేను రాగి పౌడర్తో కేక్ చేశాను అనమాట. సో ఇక్కడ కేక్ సో ఈవినింగ్ స్నాక్ లాగా టీతో తిందామని చెప్పేసి వేడివేడిగా, అండ్ ఇలాంటి చల్లటి వాతావరణంలో ఇలా వామ్గా కేక్ తింటే చాలా బాగుంటుంది. యాక్చువల్గా ఇది నేను వేరే వీడియోలో చేశాను, రాగి పౌడర్తో కేక్ ఎలా తయారు చేయాలని. నేను జనరల్గా మైదా అసలు అవాయిడ్ చేస్తాను, అసలు వాడను నేను. దాని బదులు మైదా బదులుగా ఈ రాగి పౌడరు లేదా ఓట్స్ పౌడర్ యూజ్ చేస్తానన్నమాట కేక్స్ ఇలాంటివి చేసేటప్పుడు. మైదా అసలు నేను మోస్ట్లీ కొన్ను, ఎప్పుడు ఇంట్లో కూడా ఉండదు నాకు మైదా. సో ఈ రాగి పౌడర్ కేక్ అయితే చాలా బాగా వచ్చింది. అండ్ ఈవినింగ్ అయ్యేసరికి ఇంకా ఇలా ఉందన్నమాట బయట వాతావరణం. సో నెక్స్ట్ డే మార్నింగ్, సండే మార్నింగ్ మేము తలుపు తెరిచేసరికి చూడండి డోర్ ఎదురుగా ఎలా ఉందో, మా పేరుకుపోయిందనమాట. సో మేము అసలు బయటికి వెళ్ళటానికి లేకుండా ఉందని చెప్పేసి ఇలా కొంచెం క్లీన్ చేసాము. అండ్ ఇంకొకటి ఏంటంటే కార్ మీద బాగా పడిపోయింది కదా స్నో, అది కొంచెము ఇప్పుడు పౌడర్ లాగా ఉన్నప్పుడే క్లీన్ చేసుకుంటే ఈజీగా ఉంటుంది. మళ్ళీ అది గనక అలాగే ఉంచేస్తే అది గట్టిగా అయిపోయి ఫ్రీజ్ అయిపోయి ఐస్ లాగా అయిపోతుంది. సో అందుకని ఒకసారి క్లీన్ చేసేస్తే బెటర్ అని చెప్పేసి ఒకసారి క్లీన్ చేసేసాము. ఇక్కడ విండోస్కి కూడా చూడండి ఎలా అయిపోయిందో, ఎంత లేయర్స్గా ఎలా కనిపిస్తుందో. సో ఇక్కడ సిరి వెళ్ళి ఒకసారి కార్ అయితే క్లీన్ చేయడానికి వెళ్ళింది. ఇలా పౌడర్ లాగా ఉన్నప్పుడు క్లీన్ చేయటం చాలా ఈజీ, ఒకసారి మొత్తము తీసేస్తే బెటరు. ఇంకా ఎందుకంటే మాకు టెంపరేచర్స్ బాగా చల్లగా ఉన్నాయి కాబట్టి ఇది అంత తొందరగా కరగదు ఇప్పుడప్పుడే. సో ఇది సండే మార్నింగ్ అనమాట. సో సండే మార్నింగ్ ఒకసారి మొత్తం క్లీన్ చేసేసింది సిరి. సో అది చూడండి పౌడర్ లాగా ఎలా అంతా రాలిపోతూ ఉందో.
సండే లంచ్కి సిరి పాస్తా చేస్తానంది. సో పాస్తా ఈసారి వెరైటీగా ఎప్పుడు అవకాడో, టొమాటో వాటితో చేస్తున్నాము బేస్. సో ఈసారి అలా కాకుండా అంటే బెల్ పెప్పరు ఇలాంటి బేసులతో చేస్తుంటాము ఎక్కువగా. సో ఈసారి వెరైటీగా ఏదన్నా డిఫరెంట్ చేద్దామని చెప్పేసి తన రెసిపీ ఎతికితే కోకోనట్ మిల్క్తో దొరికింది ఒక రెసిపీ. సో కోకోనట్ మిల్క్తో చేస్తుందనమాట. సో ఇలా పాస్తా వేడి చేసేసుకొని కుక్ చేసేసుకొని కొంచెము బటర్లో వెల్లుల్లి అంటే గార్లిక్ ఫ్రై చేసి దాంట్లో తర్వాత ఆనియన్ అవి కూడా బాగా ఫ్రై చేసుకున్న తర్వాత టొమాటో వేసి కొంచెం అది కూడా బాగా ఫ్రై చేసుకోవాలి. ఈలోపు పాస్తా ఉడికిపోతుంది. సో పాస్తా ఉడికిన తర్వాత ఇక్కడ ఈ థాయ్ కోకోనట్ మిల్క్ అని దొరుకుతాయి, చాలా బాగుంటాయి అన్నమాట. ఇవి కాస్కోలో ఉంటాయి. సో ఇది 1 క్యాన్. సో గార్లిక్, ఆనియన్, తర్వాత టొమాటో ఇవన్నీ బాగా ఫ్రై చేసుకోవాలి కొంచెం బటర్ వేసి. తర్వాత ఇది పాస్తా ఉడికిన తర్వాత అది డ్రైన్ చేసేసి పెట్టుకోవాలి. పెట్టుకున్న తర్వాత ఇది బాగా వేగిన తర్వాత ఈ కోకోనట్ మిల్క్ని దాంట్లో పోసేయాలన్నమాట. ఈ పాస్తాని ఈ ఫ్రై చేసుకున్న టొమాటో వీటిల్లో ఈ కోకోనట్ మిల్క్ 1 ఫుల్ క్యాన్ పోసాం మేము. టోటల్ 4 పీపుల్కి సర్వింగ్. సో ఆ ఫుల్ క్యాన్ కోకోనట్ మిల్క్ పోసేసి దాన్ని కొంచెము కుక్ చేసుకోవాలి. సో కుక్ చేసిన తర్వాత ఈ పాస్తా గిన్నెలోకి ఈ గ్రేవీ అంతా పోసుకోవాలన్నమాట, పోసేయాలి. సో ఇదైతే అసలు చాలా బాగా వచ్చింది టేస్టు. ట్రై చేయండి. ఇప్పుడు దాకా మీరు ఈ కోకోనట్ మిల్క్తో ట్రై చేయకపోతే పాస్తాని. సో టేస్టింగ్కి సాల్ట్ అండ్ పెప్పర్ వేసుకోవాలి. సో టేస్ట్ అయితే చాలా బాగా నచ్చింది మా అందరికీ. అండ్ ఈ కొంచెము గ్రీన్గా చూడటానికి బాగుండాలని కొంచెము స్పినాచ్ కూడా వేసింది ఇక్కడ. అది చూడటానికి గ్రీన్గా సో బాగుంది, కలర్ఫుల్గా అయింది కదా. టేస్ట్ కూడా చాలా బాగుంది, బాగా ఎంజాయ్ చేసాము పాస్తానైతే. సో ఇది మా సండే లంచ్ కోకోనట్ పాస్తా అనమాట. కోకోనట్ బేస్డ్ పాస్తా చాలా బాగుంది. యాక్చువల్గా సాటర్డే ఈవినింగ్ మేము ష్రింప్ కర్రీ చేసుకున్నాము, కానీ అది విత్ వెజ్జీస్, ష్రింప్ కర్రీ విత్ వెజ్జీస్ తిన్నాము. కాకపోతే అది వీడియో తీయటం మర్చిపోయాము, ఫోటోలు కూడా తీయలేదు. సో అందుకే అది పెట్టలేదు. సో ఇది సండే మాకు స్నోఫాల్ లేదు. కాకపోతే ఏంటంటే కొంచెం యాక్చువల్గా కొంచెం లైట్గా కొద్దిగా సన్లైట్ కూడా వచ్చింది. కాకపోతే ఇంకా టెంపరేచర్ అయితే చల్లగానే ఉంది కాబట్టి ఈ ఐస్ ఇంకా ఇప్పుడప్పుడే కరగదు మామూలుగా. సో ఇది సండే ఆఫ్టర్నూన్ టైం ఇలా ఉందన్నమాట. సో ఇది వెదరు. సో సండే ఈవినింగ్కి మళ్ళీ సన్సెట్ టైంకి ఇలా అయిపోయిందనమాట. యాక్చువల్గా వీరి రోజు సన్ రైజ్ అండ్ సన్సెట్ బయటికి వెళ్ళి చూస్తుంది. తనకి అది రొటీను. చాలా ఇయర్స్ నుండి తను సన్ రైజ్ అండ్ సన్సెట్ని చూస్తుంది అనమాట. సో రోజు సన్సెట్, ఇవాళ కూడా సన్సెట్ వెళ్ళి చూసింది. సో అలా ఉందన్నమాట స్కై. సో అలా ఈ స్నో స్టామ్ని చాలా బాగా ఎంజాయ్ చేసాము. ఎస్పెషల్లీ రకరకాల ఫుడ్స్తో బాగా ఎంజాయ్ చేసాం మేము. అండ్ ఇక్కడ స్విమ్మింగ్ పూల్ కూడా బాగా ఫ్రీజ్ అయిపోయింది, మొత్తము వాటర్ అంతా ఫ్రీజ్ అయిపోయింది. సో చూడటానికి అలా అయిపోయింది అనమాట. గ్లాస్ లాగా కనిపిస్తుంది చూడటానికి. సో సండే నైట్ వచ్చేసి మాది చికెన్ బిర్యానీ చేసుకున్నాం మేము. సో ఇది కూడా చాలా బాగా వచ్చింది. సండే నైట్ డిన్నర్ చికెన్ బిర్యానీ. సో మామూలుగా అయితే ఈవినింగ్ వెజ్జీస్ తింటాము, కానీ ఇంకా స్నో స్టామ్ స్పెషల్ అనమాట, బిర్యానీ చేసుకున్నాము ఈవినింగ్. సో అలా బాగా ఎంజాయ్ చేసాము. అండ్ అందరూ మోస్ట్లీ ఇదే చేసుంటారు. చాలామంది బజ్జీలు, పకోడీలు ఇవన్నీ వేసుకుంటా చాలా రీల్స్లో పెట్టారు. ఇలా చల్లటి వాతావరణం ఉన్నప్పుడు వేడివేడిగా చేసుకొని తింటే బాగుంటుంది కదా. అండ్ ఇంకో స్పెషల్ ఏంటంటే ఇప్పుడు నేను పెట్టే ఈ ఫోటో 25 years బ్యాక్. అప్పుడు చికాగోలో ఉన్నాము. అప్పుడు కూడా ఇలాగే స్నో స్టామ్ వచ్చింది. అప్పుడు యాక్చువల్గా 5 days అనమాట. సో 5 days బయటికి రాలేదు. అప్పుడు ఫోటో అనమాట. సిరి విరి అప్పుడు 1 year పిల్లలు. సో అప్పుడు స్నో స్టాము, తర్వాత మళ్ళీ ఇప్పుడు స్నో స్టాము. సో ఇలా జరిగిందండి మా స్నో స్టాము. హోప్ ఆల్ ఆఫ్ యూ ఆర్ సేఫ్.
థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఆల్ ఇన్ ద